ครับผม สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียวอีสานทุกท่านเด้อครับพี่น้องนะครับ สำหรับคลิปนี้นะครับ ผมกะพาพี่พาน้องนะครับ มาเปิดราคาหน้าคอกหน้าฟาร์มนะครับ มื้อนี้มาอยู่คอกครูเกียงครับพี่น้องนะครับ ถือว่าเป็นอีกคอกหนึ่งที่มีงัวงามๆ ราคาประหยัดสำหรับเกษตรกรผู้อยากจะเลี้ยงงัวนะครับ มื้อนี้มีแม่ท้องงามๆ ครับพี่น้อง แล้วก็แม่สาวลูก KF31 หรือว่าแม่ลูก KF31 อยู่พู้นครับพี่น้อง ไกลๆ พู้นนะครับผม นะครับ สำหรับผู้อยากได้งัวไปเลี้ยง อย่าพลาดชมคลิปนี้เด้อครับพี่น้องนะครับ เบิ่งจนจบคลิปครับพี่น้อง มีทั้งราคารุ่นแบ่งไปเลี้ยงนะครับผม ในเกรดของแม่สาวท้องแรกนะครับ หรือแม่ลูกนะครับ เดี๋ยวไปพูดคุยกับเจ้าของก่อนนะครับผม สวัสดีครับ สวัสดีครับ เอานะครับผม แนะนำตัวจักหน่อยอีกแล้วครับผม ครับผม ครูเกียงบ้านกะพีครับผม ครูเกียงบ้านกะพี ตำบล อุ่มเม้าครับ ตำบลอุ่มเม้าครับ อำเภอโพนทอง จังหวัดร้อยเอ็ดเด้อครับพี่น้อง ครับผม นะครับ เดี๋ยวก่อนไปชมงัวอยู่คอกเพิ่น ให้เพิ่นฝากเบอร์โทรไว้จักหน่อยนะครับผม ครับ เบอร์โทรครับ 086 ครับ 086 415 ครับ 415 2532 ครับผม 2532 เด้อพี่น้องนะครับ ครับผม ครูเกียงบ้านกะพีครับพี่น้อง ครับ มาง่ายๆ แหละครับพี่น้องนะครับ เข้ามาทางบ้านอุ่มเม้าเนาะนะครับ ครับผม ถนนเส้นโพนทอง อยู่ติด อบต. ครับผม เส้นโพนทองโพธิ์ชัยนะครับผม เอาเข้ามาอยู่หลัง อบต. บ้าน อบต. อุ่มเม้าเนาะ อุ่มเม้าครับผม อบต. อุ่มเม้าครับพี่น้อง ลานกว้างๆ เลย นะครับ มื้อนี้มีงามๆ หลายตัวครับ เดี๋ยวมาเบิ่งแม่ท้องที่แรกของเพิ่นซะก่อนนะครับ เอาสำหรับแม่นี่เป็นงัวแม่สาวท้องแรก ครับ นะครับผม สาวท้องแรกนะครับ ส่วนสูงหลายปานใดครับ 145 บวกครับ 145 บวกเด้อครับพี่น้อง ครับ นะครับ 145 บวก ท้องกาเล็ตแยกเพศครับผม ท้องกาเล็ต KF68 แยกเพศเด้อครับพี่น้อง ครับ กาเล็ต KF68 แยกเพศนะครับ ครับ เอาดึงมาทางพี่นะครับผม เอานะครับ เดี๋ยวให้เพิ่นไล่ย่างมาทางพี่ให้เบิ่งงามๆ ครับพี่น้องนะครับ เอาพี่ เอาพี่ เอาเป็นงัวแม่สาวเด้อครับพี่น้อง บ่ได้เฮ็ดเขา แต่ว่าหนังหนาซาใหญ่ครับผมนะครับ โครงสร้างดีนะครับ เอาประกันบ่มีตำหนิหม่องใดเนาะ ครับ เคยมี ประกัน เคยมีเป็นลำปีนี่กะ แผลหายแล้ว มีแต่แผลเป็นลำปีหน่อยๆ นะครับ เดี๋ยวผมเบิ่งว่านับตุ่มได้พุ้นละพี่น้อง หายแล้ว นะครับ เบิ่งนะครับพี่น้อง นับตุ่มได้ก็นะครับ ตัวนี้ไหล่กว้างดีนะครับ หนังหนาซาใหญ่ คอขาดีเนาะ ครับผม นะครับ บ่บิดบ่งอครับพี่น้องนะครับ ตอนนี้ท้องกาเล็ต KF68 แยกเพศ ได้จักเดือนแล้วครับ อยู่ในท้อง 7 เดือนครับผม 7 เดือน เอาใบมาเบิ่งนะครับผม เดี๋ยวเบิ่งใบผสมนำครูเกียงเพิ่นนะครับผม อันนี้กาเล็ต KF68 นะครับผม ผสมวันที่ 29 สิงหา 64 เด้อครับพี่น้อง 29 สิงหา 64 นะครับ เอาใบหลอดครบครับพี่น้องนะครับ สนใจอยากได้นำเพิ่นไปเลี้ยงนะครับ สอบถามมาได้ครับพี่น้องนะครับ เบอร์โทรอีกรอบหนึ่งนะครับผม 086 ครับผม 086 415 ครับ 415 2532 ครับ 2532 แม่ท้องนี่เปิดไว้หลายปานใดครับ ดึงออกมาเบิ่งได้นะครับผม เปิดไว้ 12 ครับผม ให้เพิ่นต่อเอา เปิดไว้ 120,000 มาต่อเอาครับพี่น้อง รับประกัน ต่อได้ครับ ท้องให้นะครับ ตัวนี้รับประกันตรวจท้องอัลตราซาวด์ให้เรียบร้อยเด้อพี่น้องนะครับ บ่ได้เป็นแบบลวงนะครับ อัลตราซาวด์นะครับ ในท้องก็จักเดือนกว่าครับ 6 หรือ 7 ครับ 29 สิงหา 64 นะครับผม 7 เดือน ครับผม 8 สิเข้า 8 เดือนแล้วล่ะพี่น้องนะครับ 7 เดือนกว่าๆ ครับผม นะครับผม เอาห้าวนมขึ้นแล้วพี่น้อง ห้าวนมแล้วขึ้นแล้ว ห้าวนมขึ้นแล้วนะครับผม ห้าวนมขึ้นแล้ว ท้องแยกเพศ สำหรับผู้สนใจนะครับ ท้องพอกาเล็ต KF68 แยกเพศ ได้แยกเพศ 75 เปอร์เซ็นต์นะครับพี่น้อง แม่นครับผม นะครับ กาเล็ต KF68 งัวนอกนะครับผม งัวพ่อพันธุ์นำเข้ามาจากอเมริกาของวิไลฟาร์มนะครับ 120,000 ราคาฮ้องมาต่อรองเอา ครับ นะครับผม เอามาเบิ่งโตแม่สาวนะครับ คู่กัน ลูก นะครับ CY ครับผม แม่สาวตัวนี้ลูก CY096 บ่ได้เฮ็ดเขาแล้ว เอาครับ จักเดือนแล้วครับ อายุ 8 ครับผม 8 เดือนนะครับ บ่ได้ขุดเขาเด้อพี่น้องนะครับ อายุ 8 เดือน ครับ ลูกสาว CY096 นะครับ 8 เดือน ส่วนสูงตัวนี้ก็ขึ้นไป 130 อยู่นะครับ 130 อยู่ครับพี่น้องนะครับ 130 นะครับ เอาดึงมาทางพี่จักหน่อยนะครับ เอา 130 ได้อยู่นะครับ นะพี่ลูก เอาแม่สาวลูก CY ครับพี่น้องนะครับ ฟังราคาเปิดนะครับ แม่นี่เปิดหลายปานใดก่อครับ เปิด 72 ครับผม 70,000 กับอีก 2,000 ครับ นะครับผม เปิด 72 70,000 กับอีก 2,000 แม่นี่ก็บ่มีตำหนิหม่องใดเนาะ ครับ อันนี้ก็เคยเป็นลำปีก็หายครับ นะครับ เคยมีแผลจุดๆ นะครับ ฮอยเป็นลำปีสกินครับพี่น้อง และตอนนี้ก็หายแล้วนะครับ เอาโบดนะครับ เครื่องดำด้วยครับพี่น้อง สำหรับผู้หาแม่บอกแม่พันธุ์ลูก สีดี CY096 มีใบมีหลอดอยู่เนาะ มีครบครับ มีใบมีหลอดครบครับพี่น้อง มีหลอดครบ นะครับ เอานะครับ ครับ 70,000 กับอีก 2,000 พี่น้อง อันนี้ใบนี่หลอดใบเกิดเพิ่นนะครับ เกิด 24 เดือน 6 นะครับ 64 นะครับ เอามิถุนายนนะครับ เดี๋ยวไปเบิ่ง แม่แยกลูกครับพี่น้องนะครับ เดี๋ยวเบิ่งแม่แยกลูกนะครับ สำหรับ ผสมสติงเรย์ได้ โบดจัดๆ นะครับ ตัวนี้ผสมสติงเรย์เนาะ ครับ ได้สองรอบครับ ผสมสติงเรย์ได้สองรอบ ครับ สีดี แม่แยกลูกนะครับผม แม่แยกลูก สติงเรย์ 201 นะครับ สีดีเด้ นะครับ ผสมเป็นลูกตัวที่ใดครับในท้อง ลูกตัวที่สองครับ ตัวที่สองเด้อครับพี่น้อง มักโบดจัดๆ นะครับ ลูกตัวที่สองในท้อง ส่วนสูงวัดมาหลายปานใดครับคุณครู 140 ขึ้นอยู่ดอกครับผม 140 บวกนะครับผม ตีไว้ 140 ก็ได้ เอาครับ ตื่น 140 บวกนะครับ บ่มีตำหนิหม่องใดครับพี่น้อง นะครับ ตัวนี้ฟังราคาเปิดนะครับผม 59 ครับผม 59,000 ผสมผ่านสองรอบ สติงเรย์ 201 ของหมอโจนะครับ ก้ามปูฟาร์มนะครับ เอา สีแดงโบดจัดๆ นะครับ บ่มีแป้วเลยพี่น้องนะครับ ตัวนี้ สีดีครับผม นะครับ สีดีนะครับผม บ่แดงแต่แข้ว มักโบดเข้มๆ คันแม่นตัวท้องผ่านนี่เราก็สิคักอยู่ เอานะครับ ตัวท้องผ่านก็สิบวกขึ้นไปอีกหลายอยู่เนาะ นะครับ ตัวนี้เป็นแม่แยกลูกครับพี่น้องนะครับ เบิ่งนะครับ ราวนมก็มีฮอยลูกดูดนมอยู่พี่น้องนะครับ อันนี้แม่แยกลูกนะครับพี่น้องนะครับ 59 เนาะ ครับผม 59,000 ครับ นะครับ สำหรับแม่ผสมเป็นท้องที่สองเนาะ แม่นครับผม เอาครับผม ขอบคุณหลายๆ ครับผม ครับ เดี๋ยวเบิ่งตัวต่อไปนะครับ อันนี้ขยับมาหาแม่สาวอีกสองตัวสุดท้ายนะครับ ก่อนสิไปเบิ่ง ลูกสาวฮุสตันตัวนี้ครับ ตัวนี้ลูกฮุสตัน 999 นะครับผม ของน้องแดงนะครับพี่น้อง นะครับ อายุจักเดือนแล้วครับ 12 ครับผม นะครับ 12 เดือน ครับ นะครับ ส่วนสูงอยู่ร้อยเท่าไหร่ครับ 130 อยู่ดอกครับ 130 ได้นะครับผม บ่ได้เฮ็ดเขาเด้อพี่น้อง บ่ได้เฮ็ดเขาครับ เป็นงัวแม่สาว เปิดหลายปานใดครับแม่นี่ เปิด 65 ครับ 60,000 กับอีก 5,000 ครับพี่น้อง ครับผม 60,000 กับอีก 5,000 หูอยู่ดี มักนำ แต่ว่า เพิ่นกะต่อรองเอาครับพี่น้องนะครับ เบิ่งนะครับ ครับ 65 ยังต่อรองได้เด้อครับพี่น้องนะครับผม มักอยากได้นำเพิ่นไปเลี้ยงนะครับ ก็สอบถามมาได้นะครับผม ครับผม หรือว่าเบิ่งตัวจริงได้อยู่บ้านกะพี้ ตำบลอุ่มเม้า อำเภอโพนทอง จังหวัดร้อยเอ็ดครับพี่น้องนะครับ ตัวนี้ส่วนสูงร้อยเท่าไหร่ก็ครับ 130 ครับผม 130 เด้อพี่น้อง ประกันส่วนสูงให้นะครับ คลิปหูนะครับ ขอบหูสีดำนะครับ เครื่องดำ สีแดงดี บดเข้มนะครับผม เสียแต่ว่าบ่ได้เฮ็ดเขา แม่นครับ นะครับ บ่ได้เฮ็ดเขา หน้าขากำไลขาดำครับพี่น้องนะครับ กำไลคอขาดำนะครับ หางยาวนะครับ ตัวนี้รับประกันบ่มีตำหนิคือกันเด้อครับพี่น้อง ครับ บ่มีตำหนิ มีตำหนินะครับผม เครื่องดำดีนะครับ สำหรับผู้หาแม่บอกแม่พันธุ์แม่สาวในราคาเท่าไหร่ก็ครับ 65 ครับผม 65 เด้อครับพี่น้อง แม่สาวตัวนี้ 65,000 อันนี้ยังต่อรองได้ครับพี่น้อง ครับ เดี๋ยวมาเบิ่งนางเอกครับผมนะครับ เหลียวมาแต่ไกล ลูกสาว 31 เอานะครับ ลูกสาว KF 31 ครับพี่น้องนะครับ ลูกสาว KF 31 ตัวนี้เป็นงัวแม่สาว เฮ็ดเขาแผลกำลังหาย เฮ็ดเขาแผลใกล้สิหายแล้ว จักเดือนแล้วครับ อายุเพิ่น 12 ครับ 12 เดือน แม่นนะครับ ครับผม KF 31 พี่น้อง มักแดงจัดๆ กำไลขาดำ ตื่นนะครับ จักหน่อยเฮ็ด เอา เก็บ ถ่ายกว้างๆ นะครับ ครับ ส่วนสูงเพิ่นเท่าไหร่ก็ครับ สิบ่ 130 อยู่บ่ครับ 130 อยู่เนาะ ครับ นะครับ ผม เบิ่งครับพี่น้อง ยืนยก ครับ งามดีครับพี่น้อง ยืนยก ครับ งามดีนะครับ เบิ่งครับ หนังหนาสายใหญ่ครับพี่น้อง แม่สาวตัวนี้ลูก KF 31 ครับ นะครับ ฟังราคาเปิดนะครับ หลายปานใดก็ครับ เปิดไว้ 82 ครับผม 80,000 กับอีก 2,000 ครับ นะครับ ผม ตัวนี้ แผลเฮ็ดเขากำลังสิหาย แผลกำลังสิหายพี่น้องนะครับ สี โอ้ สุดยอดเลยครับ สีนะครับ บ้านเฮาสีบ้า สีเข้มๆ นะครับ ครับ เปลือกตาลนะครับ หนังหนาสาใหญ่แม่นี่ สะดือกะงามครับพี่น้อง ลึงนะครับ พอดี รับราวนมลงมา ดากอ่อนต้น นะครับ ดากหนาๆ เบิ่งมัดกล้ามเนื้อท้ายเพิ่นครับ นะครับ ส่วนสูงก็ถือกำลังมาเลยครับพี่น้อง ยืดดีนะครับ สำหรับผู้มักอยากได้นำเพิ่นไปเลี้ยงก็โทรมาหาครูเกียงเพิ่นได้เด้อพี่น้อง หรือว่าเบิ่ง ครับ ตัวจริงซะก่อนนะ เบิ่งฮอดคอกฮอดฟาร์มต่อได้อีกหลายพุ้นละ ต่อได้ นะครับ ครับ ผม เดี๋ยวมาเบิ่งแม่ลูกคู่สุดท้ายนะครับ ครับ เอาแม่ลูกสุดท้ายแล้วพี่น้องนะครับ ลูกสาว ไล่ลูกไปทางไหนล่ะครับ ไล่ลูกสาว โอ้ ลูกทางพุ้นครับ เดี๋ยวเพิ่นไล่ลูกมาให้เบิ่งเด้อพี่น้องนะครับ เดี๋ยวรอเพิ่น ครูเกียงเพิ่นไปไล่ลูกมาให้เบิ่งซะก่อนนะครับ อันนี้แม่ลูกแรกนะครับผม ไผมักนะครับ ลูกผสมบราห์มันสีจัดๆ ครับพี่น้องนะครับ อู้ย ครับพี่น้อง เดี๋ยวเพิ่นไปไล่ลูกมาให้เบิ่งอยู่นะครับ ครับ บ่ค่อยอยากมาหาแม่ปานใด เอาครับ ลูกสีดีครับ ลูกสีจัดดีเลยนะครับ เดี๋ยว เอามาหาแม่แล้วครับพี่น้องนะครับ นี่ครับแม่ลูก ลูกได้จักเดือนแล้วอายุ 2 เดือนกว่าครับผม ลูกได้ 2 เดือนกว่าๆ แล้วพี่น้อง ลูก นะครับ ลูก KF 2 เดือน ลูกสาว KF 31 มีใบมีหลอดเนาะ ครับ มีใบมีหลอด ลูกที่ไหนครับ ลูกแรกครับผม ลูกแรกเด้อครับพี่น้อง เอาคู่นี้ลูกแรก แม่วัดส่วนสูงได้เท่าไหร่ก็ครับ 140 ครับผม 140 ถ่ายอยู่ 140 แม่สาวนะครับ ได้ลูกตัวที่แรก ลูกสาว KF 31 ลูกเฮ็ดเขาเรียบร้อยนะครับ แผลเขาสิหายแล้วพี่น้อง ครับ นะครับ ฟังราคาเปิดนะครับคู่นี้ เปิด เปิดไว้ 96,000 ครับผม 90,000 กับอีก 6,000 ครับผม นะครับ ต่อรองได้เด้อครับ ต่อได้ พี่น้อง ครับ ต่อได้ครับ นะครับ ราคาฮ้องยังต่อรองได้นะครับ สำหรับคู่แม่ลูกคู่นี้ แม่บ่ทันได้ผสมอีกเนาะ บ่ครับผม แม่บ่ทันได้ผสมเด้อครับพี่น้อง ทันได้ผสม นะครับ ลูกเพิ่นก็โตดี แม่ก็โบดจัดนะครับ ลูกสาว KF31 ใบหลอดมีครบ ครบครับผม นะครับ ลูกสีดี นะครับ ไผมักสีจัดๆ แดงทั้งแม่ทั้งลูกนะครับ บ่ผิดหวังแน่นอนสำหรับคู่นี้นะครับ ท้ายแม่ก็ แม่เพิ่นสิหุ่น นะครับ บ่ใหญ่ปานใด ก็สิหุ่นกลางๆ แซมท้ายดำจังหน่อยนะครับ นี่ก็คืองัวโบดจัดครับพี่น้อง กำไรขาดำนะครับ หน้าขอบตา ท้าย ข้อขา หลายท่านว่า เอ้ย งัวโบดมันเป็นจังไดนะครับ เอา เบิ่งแม่แดงนี่ เบิ่งนะครับผม ได้ชัดเจนเลยนะครับ เห็นชัดเจนแน่นอน ลูกสาวนี่บ่มีแป้วเลยครับนี่ นี่ครับ ลูกสาว ผม เม็ดสีลาว โอ้ เก็บสีได้เนียนเลยเนาะ แม่นครับ นะครับ แม่เพิ่นก็มาแล้ว เก็บสีได้ชัดเจนครับพี่น้อง นะครับ 96,000 ครับพี่น้องนะครับ โค้งสุดท้ายนะครับ มักสนใจนะครับ มาเยี่ยมชมคอกของนะครับ ครูเกียงได้อยู่บ้านกะพีเนาะ ครับผม ตำบลอุ่มเหมา อำเภอโพนทอง จังหวัดร้อยเอ็ด ครับ ฝากเบอร์โทรนะครับผม ครับ เบอร์โทร 086 ครับ 086 415 ครับ 415 2532 ครับผม 2532 ครับ นะครับ เอา ต่อรองได้ หารถได้อยู่เนาะ หาได้ครับผม เอานะครับ ส่งได้ไกลปานใดบัดที่นี่ ก็ส่งก็ยังคุยกันนะครับผม เรื่อง ยังคุยกันเรื่องการขนส่งเนาะ ครับผม แต่เรื่องรถหาให้ได้ หาได้ แล้วก็ นะครับ เรื่องประกันตำหนิกับประกันตำหนิสากลครับผม เอา ประกันตำหนิก็ทั่วไปสากลเลยเนาะ นะครับผม สำหรับคลิปนี้ขอบคุณครูเกียงหลายนะครับผม ผม ครับ บ่าวว่าที่กะมาเป็นสื่อกลางมาพาพี่พาน้องมาหางัวไปเลี้ยงนะครับพี่น้อง มักนำเพิ่นอย่างใดนำเพิ่นก็โทรมานะครับ ราคาก็จังว่ากัน ต่อรองก็ได้ทุกโตล่ะพี่น้อง ราคาฮ้องนะครับ ผู้ขายก็อยากได้แพง ผู้ซื้อก็อยากได้ถูก ครับ นะครับ คันราคาเว้าถืกกันนะครับผม ตรงกันแล้ว มักนำกันแล้วนะครับ ลดให้กันได้แล้ว ก็บ่ยากครับ แบ่งกัน เปิดให้ ไปเลี้ยง ต่อครับผม เปิดให้ต่อ เอา เปิดให้ต่อ เอานะครับ ครับผม เอกสารเพิ่นเอาครบเด้อพี่น้อง ครับผม นะครับ เบิ่งครับ ถืออยู่เต็มมือในเอกสาร ใบผสมต่างๆ ครบนะครับผม บ่ได้มาติต่าง บ่ได้มาเว้าเอานะครับ เพิ่นมีครบให้นะครับ สำหรับคลิปนี้จากลาไปเท่านี้ ขอบคุณหลายครับผม สวัสดีครับ สวัสดีครับ เสียงกระเจ้าแซ่บ